안녕하세요. 반갑습니다. 지금 이제 씨앗으로 발아한 사과나무랑 감나무가 지금 2년 차에 들었는데요. 지금 보시는 것처럼 요 사과나무가 2년 차예요. 교수로는 이제 몇 개월 안 됐는데 제가 작년 5월 달에 이제 발아해가지고 나왔으니까 이제 1년이 다 돼가네요. 그죠? 해수로는. 지금 사과나무가 먼저 이제 싹을 틔웠고요. 지금 보시는 요 이 감나무 같은 경우에는 아직까지 싹을 틔우지는 않았어요. 화면 자체가 조금 어둡게 나온다 그렇죠? 저게 지금 방이 자체가 서북향이다 보니까 지금 지금 올라오는 게 사간지 벤지는 모르겠어요. 지금 이게 올라오는 거 있죠? 이 사과 같은 경우에는 지금 보시는 것처럼 사과가 먼저 발화를 하네요. 이게 작년 5월 달에 씨앗을 발아해서 넣어뒀던 게 지금 올라오고 있더라고요. 지금 보시는 것처럼 저는 일회용을 많이 사용을 하는데 앞에 보시면 저희 집 방이 자체가 서북향이다 보니까 저렇게 해서 이제 매달아 가지고 키워요. 특히 뭐 가재발 선인장이라든지 그렇게 해서 외부에서 매달아서 키우다 보니까 자체에서 이제 뭐 마사토라든지 이게 흙이 많이 들어간다 그러면 무게에 의해 가지고 조금 매달아서 키우기가 힘들기 때문에요. 그래서 저는 여기 일회용 페트병을 해서 좀 가볍게 해서 키우고 있고요. 지금 보시면은 제가 지금 이제 이 앞전에 여기 보시면 이제 요거는 지금 보시는 게 참외 씨앗이고요. 참외 씨앗이 이렇게 보시면 지금 여기 꼬리가 나왔어. 새싹이 나왔고요. 요것도 이제 약간의 동글동글한 건데요. 이름이 잘 모르겠네요. 그리고 여기 앞에 보시면 새까맣게 조그만한 게 또 하나 있어요. 이거는 이제 바나나 먹고 제가 지금 씨앗을 발화시킨다고 이렇게 했는데 저는 여기서 이제 요 상태에서 이제 흙에다가 한 20일 정도 후에 이제 바로 이제 심으면은 이게 더 튼튼하게 잘 자라더라고요. 그렇지만 여기서 이제 발화하지 못했던 친구들 같은 경우에는 그 다음 해에도 이게 발화를 하더라고요. 제가 지금 요게 우령주에다가 이렇게 해서 넣은 지는 지금 한 5일 정도 됐네요. 5일 정도 되고 나니까 이렇게 싹이 지금 올라오고 있는데 지금 요렇게 뭐 키우는 재미잖아요. 그렇죠? 사과나무에 이렇게 이제 새싹이 올라오고 이렇게 했을 때 뭐 꼭 따서 먹는다는 것보다는 요또 하초를 좋아하시는 분들은 아마 아실 거예요. 새싹이 올라오고 했을 때 그 기분은 되게 좋다는 걸 아시니까 그렇죠? 제가 뭐 조금 더 이제 있다가 뭐 씨앗이라든지 발화를 많이 하겠지만 집에서도 이렇게 이제 재미나게 발화 한번 해보시라고 영상을 담아 봤습니다. 감사합니다.